차 모델. 사이클라인 BM. 뜨겁네. 하체에서 예. 후진하거나 이제 유턴할 때 이제 핸들 돌릴 때 하체에서 그 관절 부러지는 소리가 나가지고. 아, 그러니까 후진할 때, 네, 유턴이나 네. 후진할 때. 네네네. 지금도 나죠? 네, 그쵸. 그렇죠. 그럼 한번 해보자고요. 네. 타요. 자, 우리 지금 이 소리. 이 소리? 네네네. 이쪽에서 그러네요, 지금. 네. 조수석 쪽에서는 안 나는 것 같은데. 네. 잠깐 지금 봤을 때. 네. 유턴할 때는 간헐적으로 나고 후진할 때 보통 많이 나더라고요. 핸들을 이렇게 틀으면 나네. 네. 지금 단순하게는 여기라고 느껴지지만 또 운행하면 틀릴 수 있어요. 네. 네. 그래서 이제 한 바퀴 돌아보고 지금 고객님이 지금 원하시는 거는 이쪽에서만 지금 뚝뚝대는 거 네. 이거가 불편해서 오신 거죠? 네, 맞습니다. 네. 네. 차 조심하세요. 네네. 잡힌 느낌이 나네요. 원래 이 정도만 해도 뚜두두두 거릴 때. 네, 그렇죠. 이때 이러면서 주차할 때가 제일 많이 났는데. 한 6개월 정도 됐어요. 중고로 산 거라. 6개월 된 거죠? 네. 6개월 전에 났어요? 아니요, 그때는 아니었어요. 아예 조금 더. 조금은 나도 제가 못 느꼈을 수도 있는데 그때는 네. 이런 게 없었고 없었다? 한 달 전부터 좀 시작돼서 좀 하루하루 좀 터진 느낌? 부품을 네. 바꾼 거예요. 네, 뭐 이거는 하나 바꾼 거 같다고. 바꾸고 네. 한 번 정도는 손을 대긴 됐어요, 차가. 네. 네. 그래서 혹시나 이제 물어본 거야. 뭐, 네. 뭐 수리하신 게 있으신가 네. 하고. 오케이. 오케이. 네. 아이고, 어쩌서. 한 번밖에 안 나네. 맞다, 이거. 낫지? 둥? 낫지? 요 앞으로 가면 또 나. 그럼 딱 멈추고 또 저기랑 딱. 점검하기 어렵네. 어? 아주 악조건이다, 악조건. 진짜 욕 나온다, 진짜 유튜브라 내가. 여기 움직였다는 얘기 아니야, 여기 살짝. 뒤쪽에.
어렵다, 어려워. 자, 소리가 나는 건 발판 밑에도 떵떵 울려 됩니다. 지금 핸들을 오른쪽으로 왼쪽으로 걷다 최대한 많이 꺾었을 때 왼쪽 발 밑에서 떵떵 그럽니다. 지금 내리막길에서는 더 심해요. 그래서 내리막길에서 지금 테스트를 중인데 왜 저기서 떵떵 되는데 소리는 지금 안 나면 다 잡아놨고요. 앞판 내린 데에서 볼트가 풀렸는데도 여기서 떵떵 돼요. 환장합니다. 환장해. 후진 넣고 올라갑니다. 내려갈 때도 원래 떵 또덩 그랬거든요. 그리고 올라갈 때도 소리가 안 나죠? 네. 차 조심하세요. 네네네. 잡힌 느낌이 나네요. 원래 이 정도만 해도 뚜두두두 거려야 네, 되는데. 그렇죠. 최대 악조건으로 하는 겁니다. 악조건. 항상 이때 이러면서 주차할 때가 제일 많이 났는데 근데 좀 이 주행을 그럼 해보면 될까요? 반대쪽 받았죠? 자, 오른쪽. 너무 내리막길 그냥 알라도 굴러 내려가네. 굴러 내려가. 자, 전혀 안 납니다. 오케이. 자, 밑에 언더커버 쪼이고 뭐 소리는 이걸로 마무리 지면 될 것 같습니다. 이게 제가 항상 하는 얘기는 뭐냐면 뭐 어떤 부품을 가는 것도 좋지만 부품을 안 갈고도 이 소음을 이 잡소리를 잡는 경우가 거의 반 이상이 됩니다. 저희 샵에 오시는 분들은. 그러니까 결국은 다 갈고 와서는 안 잡고 그냥 그렇죠. 그런 현상이 발생되는 거죠. 그러니까 돈만 바가지 들어가고 여기 와서는 저희도 정비비 조금 주시려고 그러는데 노력한 대가이만큼만 받습니다. 어쨌든 교환하기 전에 이분도 처음부터 오신 거예요. 그러니까는 이제 교환을 하고 잡는 것보다 지금 교환을 아무것도 안 하고 지금 마무리가 된 겁니다. 어떤 게 어쨌든 쌀까요? 공이면 똑같이 들어간다고 해도. 그쵸? 자, 시청해서 감사하고요. 반가웠습니다. 또 이런 뭐 애매모호한 거, 뭐 어려운 거, 그러니까 고객님들이 이제 스트레스 받는 거 갖고 오세요. 뭐 저도 뭐 신은 아니지라 전화상으로 뭐 얼마 들어가냐, 뭐가 문제냐 물어보지 마시고 시간 내서 오시면 성심성의껏 봐드리도록 노력을 하겠습니다. 발음 참 안 됩니다. 시청해서 감사합니다. 자, 완벽합니다. 원인은 앞프런트 판넬 조립을 잘못해서 너무 느슨하게 조여서 그런 것 같습니다. 꽉 조이니까 소리 안 납니다. 원인은 여기 부분이었습니다. 이 부분.